치명삼겸 슬피이고 너 헌쳐도 겨나 힘그리워 병이 들어 진불 안 썩 참 못자니 너 마저 내 앞에 와서 구구구구구구구간장 애를 태우는지 죽여나 울어라 너 그도 울고 나도 구구구로 주이하자 긴 거기 기연밤 흙을 다 지우러 이 밤을 새우자 아이고 태국 나 성화가 나 내 해 공무원 세상에 사람을 대일지 평귤과 우는 길을 그도가 내었던 곳 뜻이나 일러줘 웃는 길 찾으려고 헤매겨 왔건 만원 웃는 길은 여겅정 없고 아미타불 관세금 보살님 지성으로 부르고 불러 이 생에 맺지 지난을 후생에나 부르고 주시라 연불 바로 그늘 허연을 본란에 아이고 태국 부르고 나 그 성화가 나 내 해 정 여행 나 말았구나. 내가 너를 몰랐구나. 궁금한 저 생각끝니 생각끝에 적은 한숨이요. 밤나주야 수심복정 생각끝이 나가리 전혀 없어. 차라리 내가 먼저 죽고 돌아갈 거라. 나그그그 성화가 나게 해. 빛소리도 님의 소리. 바람을 쏘리도 님의 소리. 다같이 맥가치가 우러대니 해전니 비우시려나 삼경이며. 고운님은 오시려나 고운 마감으로 고운님 밝히도 그리고만 고운님은 오지 않고 백에 머리만 적시네 아하이고 내이고 하kaar 나 강가가면 그 영화가 났네 허무한 세상에 사람을 헐레일지 웃는 길과 웃는 길을 그두가 내었뜩은 곳 뜻이나 일러줘 웃는 길 찾으려고 헤매어왔건만은 웃는 길은 여거공정없고 아미타불 관세음부살림 성불로 흐르고 풀러 풀러있세 매친하늘 후세나 풀어주시라 연불파로 허늘 하늘 하여 하늘 불가나 하여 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 그 저 눈에 사람이 오셨네 마음속 깊이 숨겨줬던 보고픔을 두었기에 본질을 전부 거건 안고 이방 찾아오셨는가 어린 긴장도 무흥을 없이 이 힘을 두고 알아끼기에 미려가 늘 솥불처럼 목이 더 흐르고 오셨네 아하이고 테고 허허허허 낙거거 성화가나 내 삶에 물속에 잠긴 달은 잡을 뜨거 터부도 못잡고 마음속에 튼 마음은 허허허허허허 할듯 허허허허 목을 내라 허허허허 내 삶에 스스로 청구 checking 내 삶에 그것이 모든 게 다 꿈이로다 너도 나도 꿈싸기요 이것저것이 꿈이로다 꿈 깨니 또 꿈이요 깨니 꿈도 꿈이로다 꿈에 나서 꿈에 살고 꿈에 죽어 걸은 인생 뿐일없다 꿈을 꾸미고 꿈을 꾸미고 꿈을 꾸미고 꿈을 꾸미고 꿈을 꾸미고 꿈을 꾸미고 одну 살이 감사합니다. 감사합니다.